हेलो एवरीवन आपनलोक सकलोके लार्न एंड क्राफ्ट विथ मी चेनेल तुलै स्वागतम जनाइसु आजि आलोचना करिब उलाइसु क्लास 6 ओर मैथ्स ओर चैप्टर नंबर 7 इयारे पेज नंबर 133 क्वेश्चन नंबर 5 6 7 8 आरो 9 नंबर क्वेश्चन तो आमी ए भिदिअत आलोचना करिम गतिके बोलक पलम नकरि भिदिअ तो आरम्भ करू इयाते क्वेश्चन नंबर 5 ओत दिसे व्हेन डज ए फ्रैक्शन बिकम इक्वल टू 1 ठीक আছে অর্থাৎ এটা ভগ্নাংশ কেতিয়া একৰ সমান হ'ব খুদিছে ঠিক আছে তে ইয়া আনসারটো হ'ব এতিয়া সোৱা আমি প্ৰথমতে বুজিব লাগিব যে কি হয় ভগ্নাংশটো একৰ সমান হ'ব লাগে বুলি কৈছে ঠিক আছে এতিয়া সোৱা আমি ধৰা নিউমারেটৰ 5 বুলি ধৰিছো ডিনোমিনেটৰ সৰি নিউমারেটৰ 4 বুলি ধৰিছো ডিনোমিনেটৰ 4 বুলি ধৰিছো এটা ইয়াক যদি আমি 4 4 কেবা যাব এবাৰ যাব হয়নে ইজ ইকুৱেল টু কিমান পালা 1 এটা সো ইয়াতে কি বুঝি পালা মানে কি হয় যে নিউমারেটর আর ডিনোমিনেটর যদি একে হয় তেতিয়া আমি কি পাও ভগ্নাংশৰ মানটো কিমান পাও 1 পাও বুঝি পাইছ না গতিকে ইয়াৰ আনসারটো কিমান হ'ব when numerator and denominator are same then the fraction will become equal to 1 বুঝি পাইছানে মানে কি হব যদি হৰ আৰু লব দুটা একে হয় তেতিয়া হলে কি হব আমাৰ ফ্ৰেকচনটো 1 হব ঠিক আছে এটা সোৱা নেক্সট কোৱেশ্চন নম্বৰ 6 কোৱেশ্চন নম্বৰ 2 দিছে when does a fraction become less than 1 হল ইয়াত মানে কি কৈছে যে কেতিয়া এটা ফ্ৰেকচন তোমাৰ একতকে সৰু হ'ব বুলি কৈছে মানে ফ্ৰেকচনটো ভগ্নাংশটো একতকে সৰু হ'ব বুলি সুধিছে ঠিক আছে এৰি আছবা এটা ধৰা 3 ডিভাইডেড বাই 4 হল ইয়াতে নিউমারেটৰটো তোমাৰ 3 ডিনোমিনেটৰটো 4 এতিয়া আছবা এটো যদি আমি কটাকটি কৰো তেতিয়া কি হ'ব এই ভগ্নাংশটো একতকে সৰু হ'ব কাৰণ 4 তোমাক 3ক নাযায় হয়নে কি হ'ব দশমিক আহি যাব আৰু দশমিকত থকা সংখ্যাবিলাক কি হয় একতকে সৰু হয় বুজি পাইছানে অৰ্থাৎ ইয়াৰ পৰা কি বুজিলা যে নিউমারেটৰটো যদি সৰু হয় ডিনোমিনেটৰতকে তেতিয়াহলে কি হয় ফ্ৰেকচন বিকাম লেছ দেন 1 বুজি পাইছানে গতিকে ইয়াতে লিখিব লাগিব when numerator is when numerator is smaller than denominator then a fraction become less than 0 বুজি পালানে less than 0 না দে 1 less than 1 বুজি পালা এটো হল আমার আনসার এতিয়া হল নেক্সট কোয়েশ্চন নাম্বার 6 নেক্সট কোয়েশ্চন নাম্বার 6 ও দিছে পুট রাইট অন দা ক্যালকুলেশন এন্ড রং অন দা ইনকারেক্ট 1 অর্থাৎ শুদ্ধটোত শুদ্ধ চিহ্ন দিব দিছে আর ভুলটোত ভুল চিহ্ন দিব দিছে ঠিক আছে এটা সোয়া 4 1 নাম্বারটো দিছে 4 ডিভাইডেড বাই 4 ইট ইজ লেস দেন 1 বুলি কৈছে ঠিক আছে এটা সোয়া 4 আমি কিবা যাব কাটাকাটি যাব হয়নে ইকুয়েল টু কিমান হব 1 হব এটা 1 ইজ লেস দেন 1 হব জানো এটা কি হব ইকুয়েল হব হয় না 1 ইজ ইকুয়েল টু 1 হল এটো কি হল এটো কি হব ভুল হব বুঝি পালা নেক্সট টু সোয়া 1 ইজ গ্রেটার দেন 1 ডিভাইডেড বাই 3 এটা কি কৈছে 1 টু ডাঙৰ বুলি কৈছে 1 ডিভাইডেড বাই 2 মানে দুভাগৰ 1 টু একতকে ডাঙৰ বুলি কৈছে এতিয়া আমি জানো যে দুইৰে একক যদি আমি হৰণ কৰি চাওঁ তেতিয়া আমাৰ কি ওলাব দশমিকত ওলাব হয়নে কাৰণ দুইটো সৰু হৈ যায় হয়নে দশমিকত ওলালে কি হ'ব দশমিকৰ সংখ্যাবিলাক একতকে সৰু হয় গতিকে এইটো কি হ'ব শুদ্ধ হ'ব জিৰ' ডিভাইডেড বাই থ্ৰী ইজ ইকুৱেল টু জিৰ' এইটো কি হ'ব কাৰণ যিকোনো সংখ্যা আমি 3ৰে হৰণ শূন্যৰে হৰণ কৰিলে কি পাওঁ শূন্যই পাওঁ হয়নে গতিকে ইয়াতো জিৰ' ইকুৱেল টু জিৰ' এইটো কি হ'ব শুদ্ধ হ'ব নেক্সট 8 ডিভাইডেড বাই 8 ইজ ইকুৱেল টু 1 মানে 8 তোমাৰ কি হ'ব 8 এগুণ 8 কটা যাব 1 ডিভাইডেড বাই 1 এইটো কি হ'ব শুদ্ধ হ'ব বুজি পাইছানে নেক্সট কোৱেশ্চন নম্বৰ 7 ত দিছে ৰাইট 5 ইম্প্ৰপাৰ ফ্ৰেকচন হুজ ডিনোমিনেটৰ্ছ আৰ গ্ৰেটাৰ দেন 10 অৰ্থাৎ
राइट फाइव इम्प्रपर फ्रेक्शन मैंने पांचटा तुम अप्रकृत भग्नांश लिख लगे इम्प्रपर फ्रेक्शन मीन्स अप्रकृत भग्नांश है तक तुम कि हम लगे जार हूज डिनोमिनेटर आर ग्रेटर देन टेन मैं डिनोमिनेटर दहतक डांगर हम लगे बुझि पासा पांचटा अप्रकृत भग्नांश लिख लगे और ताते तुम कि हम लगे डिनोमिनेटर कटा दहतक डांगर हम लगे ठीक है इतना चुना आम पांचा लिखी लो दहतक डांगर जीकटा डिनोमिनेटर कटा लिख ठीक है इतना धरा कि हम एगार मैंने बार तेर चौध इफाले पंदर हल यार गोटेक तुम डिनोमिनेटर तो कि दहतक डांगर अप्रकृत बुली कैसे अप्रकृत भग्नांश हम आम जानू जो डिनोमिनेटर तो कि है न्यूमिनेटर तो डांगर है ना तक आम कम इम्प्रपर फ्रेक्शन इतना इतना तुम एगार आसे ना एगारतक डांगर जिको संख्या लिखी दिए कि लिखा धरा तेर इते बार आज बारतक डांगर धरा पंदर है तेर आस जिको लिख पारा और तेरतक डांगर षोल्ल चौध आज चौधतक डांगर ऊर पंदर आज पंदरतक डांगर धरा ऊनस हल इतना एक तुम कि पाला अप्रकृत भग्नांश बुझे पाईने जार तुम निउमेरेटर इज ग्रेटर देन डिनोमिनेटर हल बुझे पाईसा इतना नेक्स्ट चुना राइट थ्री मिक्स फ्रेक्शन राइट द मिक्स फ्रेक्शन एज इम्प्रपर फ्रेक्शन फ्रम अल्सो हल इतना कि कैसे तीन तुम मिक्स भग्नांश लिख लगे मानने मिश्र भग्नांश हल और मिश्र भग्नांश कटे आम अप्रकृत लगे हल प्रथम तीन आम मिश्र भग्नांश लिख लगे मिश्र भग्नांश कटा भागि पे आम कि लिखीम अप्रकृत भग्नांश लिखीम ठीक है इतना चुनाव तीन मिश्र भग्नांश लिख धरा चार समि छभागर दुई आको धरा तीन समि पाँच भगर दुई आको धरा सत समष्टिर दुभागर एक हल एककटा कि गोटा संख्या आज फ्रेक्शनो आज गति के इक आम कम मिश्र भग्नांश मिक्स फ्रेक्शन हल एककटा आम दिखे इम्प्रपर फ्रेक्शन निब दी मैं अप्रकृत भग्नांश है गति के तलब सिक्स आज गति के सिक्स पता अप्रकृत भग्नांश के आम कल शिकी मैं कल भिडि गति के चार गुण चौबीस मैं ये कि पूरण करा कर पे जी पा तक इगत जो कर दबा दे चार गुण चौबीस पचिश छब्बीस मैं ट्वेंटी सिक्स डिवाइडेड बै सिक्स हल नेक्स्ट तो चुना फाइव आज तलब फाइव पता पाँच तीन गुण पंदर पंदर दुए कि हम सोर हल नेक्स्ट तो चुना तलब दुई आज दुई पता सत दुगुण चौध चौध कि पंदर हल आटाक तुम फ्रेक्शन क्या मन करा इते चुना डिनोमिनेटर तो सर न्यूमिनेटर तो डांगर है गति के तक आम कि कब पार इम्प्रपर फ्रेक्शन कब पार मैं अप्रकृत भग्नांश है इतना ठीक तेरह सेवेन्टीन डिवाइडेड बै फाइव ट्वेंटी सिक्स डिवाइडेड बै सिक्स ठीक है बुझी पाईसा मैंने कि इतने इम्प्रपर हो हल इतना नेक्स्ट क्वेश्चन नम्बर नाइन इतना इतने कि कैसे हाँ जो सपोज ट्वेंटी टू डिवाइडेड बै फाइव इंडिकेट्स डेट 22 फ्रुट्स आर टू बी शेयर एमंग 5 पार्सन इकुअली अर्थात इते कि कैसे जो 22 बै 5 बुली दिसे है ने ए 22 बै 5 टो माने कि बुझाइछे जे 22 टा फल तुम्हार पाँच जन मानुर मजद समाने भगाब लगे बुली खुदिसे कोइ आसे ठीक आसे ए इते कैसे जे एक्सप्रेस द शेयरिंग बै यूजिंग सम डायग्राम ठीक आसे ए जितु आमार भाग हबो के भाग लुक मैं छवि आमक देखा दी दिखे ठीक है चुना हाउ मेनी होल फ्रुट्स विल बी शेयर एमंग देम और पाँच जन मानुर मजद मैं होल फ्रुट्स गोटाक फल कई सुधिसे हल आफ्टार गेटिंग ए होल फ्रुट इच हाउ मेनी पार्ट्स विल इच अफ देम गेट और एटा सम्पूर्ण फ्रुट्स पा पीछे आको कि अंश मैं पा उलियब दिखे चुना कल आम करा क्वेश्चन है सीकटा सते प्राय एक क्वेश्चन जो कि मैं कि कैसे जो बाईसा फल आज बाईसा फलक पाँच जन मानुर मजद भगव दी कईटको भगत पड़े सीसे तो बाईसा फल पाँच जनर मजद तुम कि गोटा फलो पड़े आको अंश हिसाब पड़े मैं हाफके पड़े कि उलियब दिखे ठीक है और तक तुम कि कैसे ड्रेगाम आंकी पे बुझा दी हल इतना चाय लो आन्सार कि हम
এতিয়া চোৱা আমি প্ৰথমতে কি কৰিম ভগ্নাংশটো পাতি লম ভগ্নাংশটো আমাৰ দিছে 22 ডিভাইডেড বাই 5 হল তে এই 22 ডিভাইডেড বাই 5 টুক আমি কি কৰিম প্ৰথমতে ভগ্নাংশটো ভাগি লম মানে চোৱা 22 ক 5 ৰে হৰণ কৰা 5 4 গুণ 20 এক বাকি ৰল হল এটো এটা আমি যদি মিশ্ৰ ভগ্নাংশ কৰোঁ তেতিয়া কি হ'ব 5 টো তলত আছে 5 এ পাতিব লাগিব যিমান বাৰ হৰণ যায় সেই হৰণ যোৱাটো ইয়াত পাতিব লাগিব হল আৰু যিটো বাকী ৰাখিব বাকী থকাটো ওপৰত যায় মানে ঠিক আছে এনেকে মিশ্ৰ ভগ্নাংশ কৰে দে মন ৰাখিবা এতিয়া সো ইয়াত আমি পালো যে 4 সমষ্টি 5 ভাগৰ 2 অৰ্থাৎ ইয়াৰ পৰা আমি গম পালো যে এজন মানুহে গুটা ফল কেইটাকে পাব জানানে 4টাকে পাব বুজি পাইছা এতিয়া ধৰা আমি এ বি চি ডি ই এটা 5জন মানুহ বুলি ধৰি লওঁ ঠিক আছে এতিয়া চোৱা ইয়াতে এ বি চি ডি 5জন মানুহ হ'ল ই হ'ল 4জন 5জন 5জন মানুহ হৈ আছে এতিয়া এওঁলোকৰ আমি কি কৰিব লাগিব গম পাইছো যে 4টাকে ফল গোটা ফল পাই আছে ঠিক আছে গতিকে এটো লিখা 1 2 3 4 1 2 3 4 1 2 3 4 2 3 4 1 2 3 4 হল এটা কেইটা ফল গল হিসাব করা 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 মানে 20টা ফল আমার গুছি গল হল এটা রিমেইনিং ফল কেইটা থাকিব এটা সোয়া টোটাল আছে তোমার 22টা ফ্রুইট হয় না তারপর 20টা আমি ভগাই দিল থাকিলে কেইটা রিমেইনিং ফ্রুইট দুটা মানে দুটা ফল আমার বাকি থাকিলে সেই দুটা ফলকে এই তেওঁলোকৰ মাজত আকৌ ভগাব লাগিব হল এতিয়া চোৱা এই দুটা ফল আমাৰ থাকি গ'ল এই দুটা ফলকে 5জনৰ মাজত আমি কেনেকৈ ভগাম হল এতিয়া মন কৰিবা ধৰা এইটো এটা আপেল এইটো আপেল বুলি আমি ধৰিছো ধৰা এইটো এটা আপেল এইটো এটা আপেল হল আমি কি কৰিম যেহেতু আমাৰ মানুহ 5জন আছে এই আপেল টুকুৰা আমি 5টা ভাগ কৰিম সমানে ইকুৱেলি 5 পাৰ্টত ভাগ কৰিম মানে চোৱা 1 2 3 4 5 হল আকৌ তেনেকে এইটো ফলকো আমি 5 ভাগ কৰিম চোৱা 1 2 3 4 5 হল তে এয়া 5টা ভাগ যে কৰিলো এইটো ফলৰ পৰা এভাগ তুমি 1 দি দিয়া বুজি পালানে আৰু এই ভাগটোক আমি কি বুলি কৰিম চোৱা 1 2 3 4 5 1 2 3 4 5 5 ভাগ হৈ আছে না 5 ভাগৰ পৰা এভাগ ন গতিকে 5 ভাগৰ 1 বুলি লিখিলো বুজি পাই আছা ঠিক তেনেদৰে বি ভাগটোত এটো গুচি গ'ল হয় গতিকে লিখা 5 ভাগৰ 1 ইয়াৰ আগৰ ভিতৰত বুজি চাই মানে এইটো চোৱা এইটো ভাগ সি এ পাব গতিকে 5 ভাগৰ 1 এইটো ভাগ পাব দিয়ে গতিকে 5 ভাগৰ 1 আৰু এইটো পাব কোনে ইয়ে হয় গতিকে 5 ভাগৰ 1 হল এইটোত এইটো ফলকো তেনেকৈ 5টা ভাগ কৰিছে আৰু ইয়াকে তুমি ভাগ কৰিছা চোৱা ইয়াৰ পৰা 5 ভাগৰ 1 5 ভাগৰ 1 হ'ব হয়নে এটা চোৱা ইয়াতে 1 2 3 4টো পায়ে আছে নেক্সট তোমাৰ 5 ভাগৰ 1 5 ভাগৰ 1 যোগ কৰিলে কিমান পাবা 2 ভাগৰ 5 বুজি পালানে মানে 4 সমষ্টি 2 ভাগৰ 1 এইটো হৈ গ'ল আমাৰ আনচাৰ বুজি পালা এতিয়া তোমালোকে লিখিব লাগিব যে তোমালোকৰ প্ৰশ্নটোত কি দিছিলে চাই লোৱা যে হোল ফ্ৰুইটছ কেইটা পালে 4জনকে পালে 4জনে পালে মই ইয়াতে লিখিছোঁ তোমালোকে তলত ধুনীয়াকৈ লিখিবা দেই এতিয়া চোৱা ইয়াতে লিখা এতেকে তলত লিখিবা আৰু হোল ফ্ৰুইটছ গেট বাই দেম ইজ কেইটাকে গোটা ফল পালে 4টা হল চোৱা কিমানটা পাৰ্ট পাই আছে 5 ভাগৰ 2 হয় না গতিকে 2/5 পাৰ্টছ উইল বি পাৰ্টছ উইল বি গেট বাই দেম বুজি পালা মানে গোটা ফল পালে 4টা আৰু অংশ হিচাপে পালে 2/5 বুজি পালা এইটো হৈ গ'ল আমাৰ আনচাৰ আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ